밤사이 충남권 전역에 강풍특보가 내려지면서 관련 피해 신고가 오늘 오전 9시 기준 대전에서 1건, 충남에서는 26건 발생했습니다. 오늘 오전 5시 6분쯤 대전 유성구 둔곡동에서 천막이 넘어지면서 떨어졌다는 신고가 접수돼 소방당국이 안전조치를 취했습니다. 충남에서는 보령과 부여에서 도로에 낙하물이 있다는 내용과 나무가 쓰러졌다는 내용 등으로 신고가 잇따라 긴급 대응했으며 인명피해는 발생하지 않았습니다.